냉장고를 구입했는데 냉장고 장 때문에 냉장고가 안 들어갑니다. 이 좋은 세상, 이 냉장고를 샀는데도 불구하고 냉장고를 못 넣고 있습니다. 잘라서 넣도록 하겠습니다. 냉장고가 드디어 자기 집에 들어갔습니다. 드디어 이 냉장고가 집에 들어갔어요. 이제 끝이 보인다. 집에 갈 수 있다. 아주 좋아. 베리 굿. 냉장고장 들어올리기 성공. 냉장고 집어넣기 오케이. 철수합니다.